రెడ్ బటన్ ని క్లిక్ చేయండి, మీరు సబ్స్క్రైబ్ అయిపోతారు. అలాగే దాని పక్కన ఒక ఐకాన్ అనేది వస్తుంది, బెల్ ఐకాన్ని క్లిక్ చేయండి. అలాగే నోటిఫికేషన్ ఆల్ అని సెట్ చేసుకోండి, మీకు నోటిఫికేషన్స్ లభిస్తాయి. హలో హాయ్, SKH టెక్ తెలుగుకి మీకు స్వాగతం. ఈరోజు నేను ఒక అన్బాక్సింగ్ వీడియో తీసుకొచ్చాను. అది లోపల మనకి 2TB హార్డ్ డిస్క్ ఉంది తోషిబా కంపెనీ నుంచి. సో ఆ హార్డ్ డిస్క్ ని ఈరోజు మనం అన్బాక్స్ చేయబోతున్నాం. అన్బాక్స్ చేసి చూద్దాం లోపల హార్డ్ డిస్క్ ఏ విధంగా ఉంది అనేది, తర్వాత కొద్దిగా రివ్యూ కూడా చేద్దాం. ఓకేనా? సో లెట్స్ స్టార్ట్ దిస్ అన్బాక్సింగ్. అంతకన్నా ముందు మీరు SKH టెక్ తెలుగు సబ్స్క్రైబ్ చేసుకోండి. ఇక్కడ రెడ్ బటన్ ఉంటుంది, దాన్ని క్లిక్ చేయండి, సబ్స్క్రైబ్ అయిపోతారు. దాని పక్కనే ఒక గంట వస్తుంది, దాన్ని క్లిక్ చేయండి, మీకు గ్యారంటీ నోటిఫికేషన్ లభిస్తుంది. సో లెట్స్ స్టార్ట్ దిస్ వీడియో. సో ఇక్కడ చూడొచ్చు, నేను బాక్స్ నుంచి తీసేస్తాను అనమాట. సో ఇక్కడ చూడొచ్చు, నేను బాక్స్ లో నుంచి ప్రోడక్ట్ ని తీసేస్తాను బయటికి. సో ఇది తోషిబా 2TB హార్డ్ డిస్క్. సో USB 3.0 తో పనిచేస్తుంది అనమాట. సో కంపాటబుల్ 2.0 అండ్ 3.0. సో బాక్స్ మొత్తం ఈ విధంగా మనకు కనిపిస్తుంది. రెడ్ కలర్ బాక్స్ అండ్ హార్డ్ డిస్క్ కూడా రెడ్ కలర్ లో ఉంది. నేను రెడ్ కలర్ ఆర్డర్ చేశాను కాబట్టి రెడ్ కలర్ వచ్చింది. సో మొత్తం బాక్స్ చాలా అట్రాక్టివ్ గా, చాలా లుకింగ్ గా ఉంది చూడడానికి. సో చూడొచ్చు, మొత్తం డీటెయిల్స్ చాలా ఉన్నాయి దీనిపైన. సో ఫస్ట్ చూద్దాం డీటెయిల్స్. ఇక్కడ మనకి తోషిబా బ్రాండింగ్ కనిపిస్తుంది. దాని పక్కనే మనకి 2TB హార్డ్ డిస్క్ అని ఉంటుంది, 2TB. సో ఇక్కడ చూస్తే USB 3.0 హార్డ్ డ్రైవ్ అని ఇచ్చారు. ఇక్కడ కింద చూసుకుంటే బ్యాకప్ అండ్ రికవర్ సొల్యూషన్ అని ఇచ్చారు. ఇక్కడ కింద యాడ్ మోర్ స్టోరేజ్ అని ఇచ్చారనమాట. కింద చూస్తే మెటల్ బాడీ అని ఇచ్చారు. సో మొత్తం ఇది మెటల్ బాడీతో చేశారు. సో కింద చూస్తే కన్వియో అల్యూమీ అని ఇచ్చారు. అంటే ఇది అల్యూమినియం మెటల్ బాడీ అనమాట మొత్తం హార్డ్ డిస్క్. సో ఇక సైడ్ చూసుకుంటే సైడ్ లో ఏం లేదు, జస్ట్ ఇంక్లూడ్స్ ఏమేమి ఉన్నాయి అనేది ఇక్కడ చూపించారు. కింద వచ్చి ఇది కంపాటబుల్ విత్ విండోస్ అండ్ విండోస్ 8 అని ఇచ్చారనమాట. విండోస్ 10 వరకు ఇది కంపాటబుల్ ఉంటుంది. XP నుంచి విండోస్ 10 వరకు కంపాటబుల్. సో వీటితో పాటు ఇటువైపు సైడ్ చూసుకుంటే ఇక్కడ ఏం లేదు, జస్ట్ డిజైన్ మాత్రమే ఇచ్చారు. కన్వియో అల్యూమీ అని ఇక్కడ తోషిబా బ్రాండింగ్. కింద చూసుకుంటే కొన్ని సీరియల్ నంబర్స్ లాంటివి ఇచ్చారనమాట. సో పైన చూసుకుంటే పైన సేమ్ తోషిబా అండ్ ఇక్కడ ఫ్లిప్కార్ట్ స్టిక్కర్ అంటే ఇచ్చారు. USB 3.0 అండ్ వగేరా ఉన్నాయి ఇక్కడ. సో వెనకాల చూసుకుంటే కొన్ని డీటెయిల్స్ ఇచ్చారు. ఇక్కడ చూడొచ్చు, ఇది మెయిన్ ఫీచర్స్ ఇచ్చారు. ట్రాన్స్ఫర్ యువర్ లార్జ్ మీడియా ఫైల్స్ అట్ బ్లేజింగ్ ఫాస్ట్ స్పీడ్ విత్ USB 3.0 అని ఇచ్చారు. ఇక్కడ రిక్వైర్మెంట్స్ వచ్చి ఫార్మాటెడ్ NTFC ఫర్ విండోస్ 10, విండోస్ 8 అండ్ విండోస్ 7 వరకు ఇక్కడ ఫార్మాట్ చేసే ఇచ్చారనమాట ఆల్రెడీ. ఇంకా అవైలబుల్ USB 2.0, USB 3.0 మొత్తం 2 పోర్ట్స్ కి సపోర్ట్ చేస్తుంది, 2.0 అండ్ 3.0. ప్లస్ ఇక్కడ కొద్దిగా చైనీస్ లో సంథింగ్ రాశారు, సేమ్ డీటెయిల్స్. కింద చూసుకుంటే మిగతా డీటెయిల్స్ ఇచ్చారు. తోషిబా కార్పొరేషన్ ఇక్కడ వచ్చి స్టిక్కర్ అట్ ఇచ్చారు. దీనిపైన MRP మనకి చూసుకుంటే ఇది మ్యాగ్నిఫైడ్ మంత్ జూన్ 2017 తయారు చేసింది. సో ఇది క్వాంటిటీ 1 అండ్ తయారు చేసింది వచ్చి సింగపూర్ లో. సో ఇది తయారు చేసింది సింగపూర్ లో, చైనాలో కాదు. సో ఇక్కడ రాసుంటారు మేడ్ ఇన్ సింగపూర్ అని. సో ఇక్కడ చూసుకుంటే ప్రైస్ వచ్చి MRP 9,000 రూపీస్ ఇచ్చారు. ఇక్కడ MRP 9,000 అండ్ మిగతా డీటెయిల్స్ ఇచ్చారనమాట. కంట్రీ వచ్చి చైనా, బట్ తయారు చేసింది మాత్రం సింగపూర్ లో. సో అంతే డీటెయిల్స్, ఇక్కడ మిగతా ఏం లేదు. ఓకే, నెక్స్ట్ దీన్ని ఓపెన్ చేసి చూద్దాం ఏ విధంగా ఉంది అనేది, టెస్ట్ చేద్దాం. ఓకే, సో ఇప్పుడు నేను మీకు మెయిన్ ఒరిజినల్ వాయిస్ చూపిస్తాను ఇక్కడ.
సో దీనిపైన బాక్స్ పైన మనకి ఉండేది మాత్రం ఇక్కడ 9000 అని ఉంది, చూడొచ్చు ఇక్కడ 1 minute. ఓకే, ఇక్కడ చూడొచ్చు 9000 రూపీస్ అని రాసింది ఇక్కడ, ఎంఆర్పి 9000. బట్ ఇది ఒరిజినల్ ప్రైస్ కాదు, నేను కొనింది ప్రైస్ ఇప్పుడు చూపిస్తాను మీకు ఇక్కడ. సో చూడొచ్చు నేను కొనింది ప్రైస్ వచ్చి మనకి 5499 కి నాకు ఇది దొరికింది అనమాట, 5499. సో మెయిన్ ప్రైస్ వచ్చి 5499. సో వితౌట్ జిఎస్టీ వచ్చి మనకి 4660 కి లభిస్తుంది. జిఎస్టీ ట్యాక్స్ తో కలిపి 5499 కి ఇది లభించింది. సో 2TB హార్డ్ డిస్క్ ఫర్ 5499. సో మంచి డీల్. సో చూడొచ్చు ఇక్కడ నేను ఓపెన్ చేశాను బాక్స్ లో నుంచి. సో ఓపెన్ చేయగానే ఫస్ట్ మనకి దీంట్లో కనిపించేది ఒక ఎక్స్టర్నల్ హార్డ్ డిస్క్ వారంటీ స్టేట్మెంట్ లభిస్తుంది. సో దీన్ని కావాలంటే మీరు చదువుకోవచ్చు, మొత్తం డీటెయిల్స్ ఇచ్చి ఉంటారు దీంట్లో, ఏ విధంగా హార్డ్ డిస్క్ యూజ్ చేయాలి ఏ విధంగా అనేది. సో మొత్తం డీటెయిల్స్ ఇచ్చారు ఇక్కడ ఇంగ్లీష్ అండ్ చైనీస్ లో. సో మీకు కావాలంటే చదువుకోండి, ఓపిక ఉంటే అన్ని డీటెయిల్స్ దీంట్లో ఉన్నాయి. సో వీటితో పాటు నెక్స్ట్ మనకు కనిపించేది ఒక లీడింగ్ ఇన్నోవేషన్ అనేది కనిపిస్తుంది, అంటే ఒక మాన్యువల్ అనమాట. సో ఈ మాన్యువల్లో మనకి డీటెయిల్స్ అన్ని ఇచ్చి ఉంటారు, ట్రబుల్ షూటింగ్స్ లాంటివి కూడా ఇచ్చి ఉంటారు. సో ఇది చదువుకోవచ్చు కావాలంటే. సో ఆ తర్వాత మనకు కనిపించేది ఒక యూఎస్బి కేబుల్ కనిపిస్తుంది అనమాట. సో ఇది సింగిల్ కేబుల్ కాదు, ఇక్కడ చూడొచ్చు డబుల్ కేబుల్ అనమాట. సో 2 ఉన్నాయి దీంట్లో మనకి ప్లగిన్స్. సో ఇది లభిస్తుంది. సో దీని తర్వాత మనకి కనిపించేది ఇది హార్డ్ డిస్క్ కనిపిస్తుంది అనమాట, 2TB హార్డ్ డ్రైవ్. దీన్ని ఓపెన్ చేద్దాం. సో ఓపెన్ చేయగా మనకి ఈ విధంగా కనిపిస్తుంది. ఇది చూడడానికి మొత్తం ఒక మంచి రెడ్ కలర్ లో చూడొచ్చు, చాలా అట్రాక్టివ్ గా ఉంది ఇది చూడడానికి. సో చాలా బాగా లుకింగ్ తో కనిపిస్తుంది ఇది. సో రెడ్ కలర్ అండ్ లైట్ వెయిట్ కొద్దిగా ఉన్నట్టు నాకు కనిపిస్తుంది, బట్ మొత్తం అల్యూమినియం ఫినిషింగ్ ఇచ్చారు. సో చాలా బాగుంది చూడడానికి, చాలా అట్రాక్టివ్ లుకింగ్ తో ఉందన్నమాట. సో ఇక్కడ చూడొచ్చు మనకి తోషిబా అని రాస్తుంది బ్రాండింగ్ మీకు కనిపిస్తా ఉంటే ఇక్కడ. సో ఇక్కడ వచ్చి ఒక చిన్న ఫ్రంట్ లాంటిది ఇచ్చారనమాట. సో వెనకాల కొన్ని డీటెయిల్స్ ఇచ్చారు. సో దీన్ని మనం కనెక్ట్ చేసి చూద్దాం, చూసి ఏ విధంగా వర్క్ చేస్తుందో అనేది చూద్దాం. ఓకే, సో వెయిట్ చేయండి. సో ఇప్పుడు మనం దీన్ని చెక్ చేద్దాం. సో చూడొచ్చు వైర్ ని నేను కవర్లో నేను తీసేసాను. సో వైర్ మనకి కొద్దిగా ఈ విధంగా కనిపిస్తుంది అనమాట. సో ఇది డబుల్ పిన్ వైర్. సో చూడొచ్చు సింగిల్ పిన్ కాదు, ఇది డబుల్ పిన్. సో కరెక్ట్ గా చూడొచ్చు ఇక్కడ డబుల్ పిన్ వైర్. సో ఇక్కడ వచ్చి యూఎస్బి కనిపిస్తుంది. సో దీన్ని తీసుకెళ్ళి మనం కంప్యూటర్ కి కనెక్ట్ చేయాలి, దీన్ని వచ్చి దీనికి కనెక్ట్ చేయాలన్నమాట. సో ఇక్కడ చూపిస్తాను. సో ఈ విధంగా దీన్ని ఇక్కడ చూడొచ్చు ఈ విధంగా కనెక్ట్ చేయాల్సి వస్తుంది. సో అంతే అనమాట, సింపుల్. ఇలా కనెక్ట్ చేసి దీన్ని తీసుకెళ్ళి మనం కంప్యూటర్ కి లేదా ల్యాప్టాప్ కి కనెక్ట్ చేసుకోవాలి. ఓకే.